ครับ สวัสดีครับ เอฟซี สุผู้สุคน มื้อนี้คือสิมีโชคมีหมานกันเบิดสุคน บ่ว่าตั้งแต่เลขน้องดุกดิก น้องดุกดิกของปู่กึกก็เข้า เลขความฝันที่ว่ามานั่งจ่มนั่นล่ะก็เข้าอีก ให้เอฟซีพิจารณาสุผู้สุคนเด้อบาดนี้ บัดยามอันนั้นน่ะ เฮ็ดดีๆ อย่าให้มือสั่น ครับ สวัสดีครับ เอฟซี สุผู้สุคน มื้อนี้ เนี่ย 759 นี่ 795 นี่ เขียนไว้ถิ่ม แก้ความฝันนี่ เลขแก้ความฝัน ครับผม มื้อนี้ก็สิได้มาให้เบิ่งเลขปู่กึก เลขที่มันเข้า เนี่ย เลขที่มันเข้า เลขของน้องดุกดิก จอมปลวกปู่กึก 153 แล้วก็ 52 ข้างล่าง ตรงๆ สองตัว สองตัวตรง นี่คือเลขของน้องดุกดิกปู่กึก เข้าตรงๆ ครับ นี่คลิปนี้เข้าตรงๆ บัดนี้มาเลขความฝัน ที่ผมฝันว่างูกินกบอ่ะ งูกินกบเนี่ย เห็นบ่ งูกินกบเนี่ย ที่ผมมาแก้ความฝันให้ฟัง เอฟซีก็ว่าผม ว่ามานั่งจ่มอยู่คนเดียวอ่ะ ผมตี 795 นี่ มันออก 895 เกือบได้สามตัวแตก เนี่ย ผมก็เลยตีไว้นี่ เห็นบ่ 37 57 79 อันนี้ 95 นี่ ผมก็ตีตรงๆ กบเก้า มือห้า ตั้งแต่ตีงูผิด งูนี่ ผมก็ว่ามันเป็นเจ็ด แต่ว่ามันผัดเป็นแปด ก็ดีใจนำเอฟซีสุผู้สุคน เนี่ย บัดนี้เลขสรุปเนี่ย ผมสรุปให้เนี่ย เลขสรุปให้นี่มี 95 อยู่นี่ แต่เลข 52 ผมบ่ได้สรุป ผมบ่ได้เอามาเขียนลง เพราะว่ามันหลายโพด สรุปเด่นน่ะ มี 67 97 และ 95 57 53 52 ของปู่กึกก็บ่ลง 56 37 36 ถือว่าเลขบ่ได้ คือเลขปู่กึกอะ เลข 52 ของน้องดุกดิกก็บ่ได้เอามาสรุปเด่น ก็คิดว่าเลข 52 นี่ เพราะว่ามันออกบนไปว่างหั่น ก็สิบ่มั่นใจ ก็เลยมาเอาตั้งแต่โตนี่ของเขานี่ โตไอ้นี่ลงให้เขา อันนี้อยู่วัด อยู่วัดแม่นบ่นี่ 183 นี่อยู่วัดเด้เนาะ อันนี้อยู่วัด เนี่ย ก็เลยมาเอาไอ้โตอยู่วัดนี่มาลงสับให้เขา สรุปเด่นให้เขาไว้ บัดนี้เลขมาจากทางขอนแก่น ตีลังกาเบิดทุกโตครับผม เลขตีลังกาเบิด เลขทางขอนแก่น เลขทางขอนแก่น เลขตีลังกาเบิดเลย เอามาจากทางขอนแก่น เข้ากันหลายหลายหม่องอยู่ ตั้งแต่ว่าหั้นตีลังกา เลข จอมปลวก จอมปลวกปู่โสม จอมปลวกปู่โสมก็สองตัวก็ 56 จอมปลวกปู่โสมก็ 56 แล้วก็วังพญานาคสองตัวก็ 56 คือกัน มันก็เลยกลายเป็นที่แบบว่า จังไดล่ะ มันตีลังกา เนี่ย อันนี้เนาะ 65 บัดไหน 65 เนี่ย มันตีลังกา 65 อันนี้จอมปลวก อันนี้จอมปลวกปู่โสมเนาะนี่เนาะ จอมปลวกปู่โสม เนี่ย จอมปลวกปู่โสม แม่นางผมหอมบ่เข้า แม่นางผมหอม 67 97 บ่เข้าครับ ตีลังกาบ่เข้า แม่นางผมหอมบ่เข้า สรุปแล้ว สรุปแล้วเข้าไปทางขอนแก่นตีลังกา เอาสอง เอาสามหม่อง เอาสามหม่องเข้าสอง กะตีลังกาสองหม่อง ก็ถือว่าเพิ่นก็ให้อันนี้เติบอยู่ หั้นตีลังกา วังพญานาค หม่องวังพญานาคกะ วังพญานาคกะเพิ่นให้ตัวเดียวกันกับอันจอมปลวก แต่ว่าหั้งมันตีลังกา ก็มีอยู่ส่ำนี้ครับผม หวังว่าทุกคนคงจั่งสิได้โชคได้หมานกันเนาะ ได้โชคได้หมานกันนี่ เลขสรุป ผมสรุปให้มาจั่งซี้ ก็คงสิบ่ผิดหวังกันจักคนดอก เลขแม่ตะเคียนเด้ นี่ เลขแม่ตะเคียนทองบ่เข้า เลขแม่ตะเคียนทองให้ 53 กับ 13 บ่เข้า ตัดได้ก็บ่เข้า แม่ตะเคียนทองตัดไม่เข้า ถือว่าเข้าสองหม่อง มาจากขอนแก่น มาจากขอนแก่นเข้าสองที่ โอ้ย พี่น้องเอ้ย เนี่ย ชุดเด่น ชุดเด่นตอนมาวงให้กับพันมาวงตัวนี้ นี่ 95 อันนี้ชุดที่ว่าวงให้ว่าเด่นตัวไหน ชุดเด่น ชุดสรุป สู้ชุดสรุปบ่ได้ ชุดสรุปก็เห็นเบิด ชุดเด่นก็เห็นเบิด ตั้งแต่ว่าหั้งบ่ได้วงเล็บให้ คือผมตัดเลขให้ ผมบ่ฮู้ว่าผมสิเอาตัวไหนให้ เลขผมทำคลิปออกมาแต่ละอันก็ให้เอฟซีติดตามทางอันยูทูบช่องของผม ว่าอาจารย์อ๊อดพาเฮงว่าซั่น นั่นล่ะ เข้ากดเข้าไปติดตามเบิ่งว่าน้องเขาสิไปนั่งไสอีกแน่ บัดนี้อาจจะเป็นมื้ออื่น อีกมื้อสองมื้อก็ได้ไปติดตามปู่กึกอีก ค่าเพิ่นให้อีก เดี๋ยวสิได้นำของไปเซ่นไปไหว้เพิ่น อันนี้ นี่ วังพญานาค นี่ วังพญานาคก็ตีลังกาอีก ไอ้นี่ 65 อีก เพิ่นก็ตีลังกาอีก นี่แหละ วังพญานาค ของบัดนี้ก็สิให้น้อง ผู้ไหน อันนี้ก็ อันนี้สาระน้องดุกดิก อยู่สาระอยู่หัวไหนล่ะ ของน้องดุกดิกอะ ของปู่กึก ของปู่กึก ของน้องดุกดิก ปู่กึกอยู่ไหนน้อ เดี๋ยวหาก่อน โอ้ย เอฟซีเอ้ย อาจารย์ก็บ่ค่อยสบายนำ เป็นไข้เบิดเอาโลด จักแพ้แนวไหน ไอก็ขอแขกๆ เลย ผมก็เลยบ่เห็นเลยของปู่กึกบัดนี้ จักอยู่หัวไหน อาจจะอยู่หัวนี่แหละวะ ของปู่กึกก็ดี ของปู่กึกมันก็หลายโพด แล้วบ่ได้อันนี้จักเทื่อ นี่ของปู่กึกเนี่ย นี่ให้น้องดุกดิก นี่ของน้องดุกดิก ของปู่กึก ได้บะบนเขาไว้ บะบนเขาไว้ ได้เซ่นได้เลี้ยง มื้ออื่นของยังสิไปเซ่นไปเลี้ยง ถ้าเอฟซีผู้ไหนมีน้ำจิตน้ำใจ สิร่วมบริจาคให้น้องก็มาตามนี่ได้ นี่เบอร์โทร แล้วก็เบอร์ธนาคารออมสิน ก็สิได้นำเครื่องไปเซ่นไปไหว้เพิ่น มื้ออื่น รออำพลมาก่อน เดี๋ยวอำพลก็เข้ามามื้ออื่น นี่ครับผม อ้าว เห็นบ่ เห็นชัดบ่ นี่เลขของปู่กึก ของน้องดุกดิก นี่เด้อ นี่เบอร์โทรศัพท์ ข้างล่างนี่ โอเค ครับผม นี่ล่ะ อ้าว ท้ายสุดนี่ก็ขอให้ ถ้าเอฟซีคนไหนบ่เข้าใจอันไหน ยามผมถ่ายน่ะ อยู่จุดไหน สนใจจุดไหนก็บอกมาได้ ผมสิไปติดตามให้ แต่ว่าให้เบิ่งเอาในคลิป ถ้าสิให้ผมสรุปให้ แต่ละเทื่อถ้าเลขบ่เข้ากัน ผมก็สรุปบ่เป็น บัดนี้สรุปออกมามันก็หลาย บัดนี้ ถ้ามันเข้ากันนี่ หม่องนั้นหม่องนี้ ผมก็สิเอาแต่หม่องเข้า หม่องมันบ่เข้า ผมก็บ่ได้อันนี้ แต่ว่าของปู่เกิกน่ะ มันมาเข้าสามโตสองหม่อง เข้าสามโต บัดนี้ไอ้สองโตมันผันบ่ชนกัน มันผันมาเข้า อันที่จริงมันก็บ่น่าสิข้ามเลข 25 52 ไปได้ มันก็เลยข้าม ก็บ่ได้เข้าใจว่ามันสิข้ามไปแบบไหน ก็ฮู้ว่าเลข 5 มันสิมา เพราะว่ามันก็แปลกๆ เลข 5 ก็ดี ถ้าเบิ่งงวดนี้ ถ้าเฮามีบุญญาบารมีไปนำกัน อีหยังไปนำกันดีๆ ก็กับเอฟซี ก็สิได้มีโชคมีหมาน มีอันนี้นำกันอีก บัดนี้ก็อย่าลืม เราฝากไปถึง ถ้าเอฟซีเพิ่นเบิ่งอยู่นั่นน่ะ เพิ่นบ่ได้ส่งที่อยู่มาให้ผม ส่งน้ำหว่าน น้ำหอมนี่ไปให้กับสีผึ้ง ให้เอา ถ้าได้เบิ่งคลิปนี้ ก็ส่งที่อยู่มาให้แหน่เด้อ ผมสิได้ส่งของให้ เพราะว่าเงินน่ะ เพิ่นส่งมาให้ 300 แล้ว แล้วของเนี่ยบ่ทันได้ส่งให้เพิ่น เพิ่นบ่ทันให้ที่อยู่ เพิ่นว่าบ่ทันว่าง อันนี้ ผมโทรไปกลับคืนไปแล้ว มันก็เลยกลายเป็นแบบนั้นล่ะ โทรกลับไปก็พัน เขาบ่ฮู้เรื่องพะนะ มันก็เลย คนหนึ่งอาจจะบ่แม่นเบอร์ของเพิ่น อาจเพิ่นสิเอาเบอร์คนอื่นมาโทรจั่งซี้นะ อันนี้ถ้าเบิ่งในคลิปนี้แล้วก็ให้โทรมาแล้วก็ขอที่อยู่ ให้ส่งที่อยู่มาให้ผมแหน่ ถ้าผมสิส่งเงินคืนให้ 300 ผมก็บ่ฮู้จักสิส่งจั่งใด ก็เลขบัญชีเพิ่นก็บ่มี ผมก็บ่ฮู้จักสิส่งคืนแบบไหน มันก็เลยกลายเป็นว่า เดี๋ยวมันสิบาปกรรมผม นี่ล่ะคืออันสีผึ้งมหาเสน่ห์นี่ เพิ่นสั่งมานี่ เพิ่นเลยโอนเงินมา 300 ชุดหนึ่ง ตั้งแต่ว่าผมบ่ทันได้ส่งของให้ เพราะว่าเพิ่นบ่ให้ที่อยู่ ผมก็ส่งให้บ่ถืก บัดนี้ผมก็ เพิ่นก็จักคนทางไหนบาดนี้ บ่ฮู้เลยบาดนี้ บัดโทรกลับคืนไปพัด เบอร์นั้นพัดบ่ฮู้เรื่องอีก ผมก็เลยจนปัญญา อย่าสิเฮ็ดบาปเฮ็ดกรรมผม อันนี้ผมบอกก่อน บัดนี้ก็เนื่องจากว่าของปู่กึกนี่ มื้ออื่นผมก็สิไปเซ่นไปไหว้เพิ่น มีอีหยังหลายๆ อย่าง ที่เพิ่น ที่บาบนไว้ขอให้มาตรงๆ ก็มาตรงๆ อีหลี มาสองตัวล่าง บัดนี้ไอ้เลขที่ผมมานั่งบนให้ฟังอะ จำได้บ่ เอฟซี ผู้ไหนเพิ่น ในคลิปอะ ต่อว่าผมมาอยู่ มื้อนั้นผมก็ แบบไหนผมก็บ่ได้ติเพิ่นดอก เนื่องจากผมก็ทำคลิป กำลัง ก็บ่ทันเก่ง เฮ็ดบ่ทันเป็น บ่ทันเก่ง ก็มือใหม่ ก็จั่งว่าล่ะเนาะ คำว่ามือใหม่ คำว่ามือใหม่ก็ต้องมือใหม่ล่ะ ไหนสิจับกล้องก็บ่ทันถนัด แล้วการพูดการจาก็ยังบ่ทันเป็น ก็ขออโหสิหลายๆ จากทางเอฟซี ผู้ไหนเพิ่นฟังบ่เป็น ฟังบ่เข้าใจในการคำพูดของผมก็ ผมขอโทษหลายๆ ถ้าเว้าบ่ม่วน เว้าบ่ถูกต้อง เว้าบ่อันนี้ก็ดี บัดนี้ ที่ผมฝันน่ะ ผมตีน่ะ ผมฝันว่างูกินกบ บัดนี้งูน่ะ งูมันผันเกี่ยวกัน งูมันเกี่ยวกัน งูสามตัว มันเกี่ยวกัน บัดนี้มันกินกบ กบมันกระโดดมา มันไล่ ผมผัดจับได้กบ บัดนี้หัวงูผันโผล่ขึ้นมา ผมเอาไม้น้อยๆ ตี ไม้คือไม้ตะเกียบเนี่ย ตีหัวงู นี่ล่ะ บ่อนมันเป็นไป งูนั่น มันก็เลยถอยออก ถอยออกไป มันผันลงน้ำไปสองตัว อีกตัวหนึ่งมันไปเกี่ยวขาเขา เกี่ยวขาเขา ผมผันจับได้ตั้งแต่กบ เนี่ย จับได้ตั้งกบ บัดนี้ผมก็เลยมาตีเลข 795 เนี่ย ผมมาตีเลขสามตัวนี่ 7 งูก็ 7 กบก็ 9 มือก็ 5 ผมก็มาขยายออกนี่ ให้ 57 นี่ 5 นี่คือขา เกี่ยวขาเขา คิดว่ามันเกี่ยวขา มันสิเป็นห้า นี่ 75 57 79 97 ขามันตีลังกา บัดนี้ก็ 37 นี่ งูสามตัวกับอันนี้ บัดนี้มันผันมาออก 59 มันผันมาออกกับกบ บัดนี้มันผันมาออกสามตัวนี่ นี่ผมตัดให้สามตัวนี่ ผมตี 795 มันผันออก 895 เกือบแตกสามตัวพี่น้องเอ้ย เดี๋ยวมื้อไหนฝันดีๆ ผมก็สิมาบ่นให้ฟังอีกดอก บัดนี้ นี่ล่ะ เอาบัดนี้ บัดนี้ก็สุดท้ายก็ เดี๋ยวสิให้ อันนี้ นี่อ่ะ นี่คือ ให้เพิ่นชัดๆ เด้อ เนี่ย ถ้าผู้ใดสิร่วมทำบุญ ร่วมบริจาคซอยกัน เฮ็ดอิหยังซอยกันก็บริจาคมาตามนี้ หรือว่าเป็นกำลังใจให้น้องดุกดิก ก็มาตามนี้ นี่คือเลขของน้องดุกดิกเขา กับเลขความฝัน บัดนี้ก็ขอขอบบุญขอบคุณเอฟซีหลายๆ สาธุเด้อ บัดนี้ขอให้เอฟซีจงเจริญ สาธุ